দাড়ি টুপি ফাগড়িআলা, বড় বড় ফেট্টো মলই অলে। হদে আল্লারে নুরুন নবী চোগে ন দেখে মেরাজত। তো ন দিলে নামাজ এগুন আইস্যে হত্তুন? অইছে হন নি? আল্লারে যদি নুরুন নবী চোগে ন দেখে, তো নামাজ হত্তুন আইস্যে? নামাজ তো মেরাজর রাতি আইন্যে দে না। মানি, রসুল পাকর ইজ্জত বাড়ি যাইবো বুলি কেনে লসি লাগাইয়েরে টানিবে হমাই ফেলাইবো। শুধু বাতেল হদু আছে দে শুধু এই তালত। ইতারার মতন ফেট্টো আইলে মত্তর ফালর চড়ে থিয়াই যাগই ইজ্জত গরিবার লাই। এক্কানা নুরুন নবীরে খাড় অইয়েরে আঁরা সুন্নি অলে সালাম দিলে, এত্তে বেদাত। এগুন অইলদে আঁরার বড় বদনসিব। বড় দুঃখের বিষয়। উগ্গা মাজারত ওরসত তুঁই মইষ লই যও চাই। মানে, বেদাত, বেদাত, বেদাত। মাজারত মইষ নন বেদাত, গরু নন বেদাত, ছঅল নন বেদাত। মুর্শিদপুর দরবারত্তুন যে মইষ চুরি গরি লই আলি, ছঅল চুরি গরি লই আলি, ডেকচিগো চুরি গরি লই আলি, ইবা দাত হডে ফালি? নন বেদাত হলি, ইবা চুরি গরন দাত হডে ফাইয়স? এগুন এত্ত সেজ্জার গো ভাই। আল্লার জগতত আল্লাহ এগুনরে কি দি বানাইয়ে তুঁই চিন্তা গর। আহা। আর উগ্গা ফত্তিদিন ফেসবুকত স্ট্যাটাস দেস দে। চাইর কল্লিওয়ালা জুব্বা টুব্বা ফিন্দিয়েরে ফেসবুকত দের দে। অনেক মাজার ভাঙা হয়েছে, এবার আমরা মাইজভান্ডার ভেঙে ফেলবো। নাউজুবিল্লাহ। ফেসবুকত স্ট্যাটাস দেস দে, মাইজভান্ডার কি গরিবো? আমরা মাইজভান্ডার ভেঙে এখানে একটা বড় মাদ্রাসা দেব। ফোয়া হাম চালাইবার লাই। হাম্মত ডেলি ধরা খাদ্দে আঁর ফুতাইনি। বালা বালা জল্লাইতে মাইয়াফোয়া। হাল রাআইতা রাব্বাক, অনে কি আল্লারে চোগে দেইক্কন না? ইয়া রাসূলুল্লাহ, দেইক্কন না অনে? তান নবী হদ্দে, রাআইতু রাব্বি আজ্জা ওয়া জাল্লা ফি আহসানি সুরাত। সুবহানাল্লাহ। আঁই আল্লার কুদরত নুরানি সুরত ইয়ান আঁই কফালর চোগে নিজে দেইক্কি। বড় গরি হঅ না। আঁরা বড় বড় হইলে। কফালর চোগে চাই আইস্যে দে ইমামুল আম্বিয়া ইবা আঁরার নসিবে ধরিয়ে দে। যুগে যুগর লক্ষ লক্ষ নবী অল আল্লারে চাইতো চাইতে চাইত ফারিয়ে না? কফালর চোগে চাই ন ফারে। আল্লাহ যাইয়েরে মেরাজর রাতিয়া চাই আইস্যে। এডেও বউত জনে বেজাল গলাই দিয়ে, দাড়ি টুপি ফাগড়িআলা, বড় বড় ফেট্টো মলই অলে। হদে আল্লারে নুরুন নবী চোগে ন দেখে মেরাজত। তো ন দিলে নামাজ এগুন আইস্যে হত্তুন? অইছে হন নি? আল্লারে যদি নুরুন নবী চোগে ন দেখে, তো নামাজ হত্তুন আইস্যে? নামাজ তো মেরাজর রাতি আইন্যে দে না। অন না মাতর কা? তই মানি, রসুল পাকর ইজ্জত বাড়ি যাইবো বুলি কেনে লসি লাগাইয়েরে টানিবে হমাই ফেলাইবো। শুধু বাতেল হদু আছে দে শুধু এই তালত। ইতারার মতন ফেট্টো আইলে মত্তর ফালর চড়ে থিয়াই যাগই ইজ্জত গরিবার লাই। এক্কানা নুরুন নবীরে খাড় অইয়েরে আঁরা সুন্নি অলে সালাম দিলে, এত্তে বেদাত। এগুন অইলদে আঁরার বড় বদনসিব। বড় দুঃখের বিষয়। উগ্গা মাজারত ওরসত তুঁই মইষ লই যও চাই। মানে, বেদাত, বেদাত, বেদাত। মাজারত মইষ নন বেদাত, গরু নন বেদাত, ছঅল নন বেদাত। মুর্শিদপুর দরবারত্তুন যে মইষ চুরি গরি লই আলি, ছঅল চুরি গরি লই আলি, ডেকচিগো চুরি গরি লই আলি, ইবা দাত হডে ফালি? নন বেদাত হলি, ইবা চুরি গরন দাত হডে ফাইয়স? এগুন এত্ত সেজ্জার গো ভাই। আল্লার জগতত আল্লাহ এগুনরে কি দি বানাইয়ে তুঁই চিন্তা গর। আহা। আর উগ্গা ফত্তিদিন ফেসবুকত স্ট্যাটাস দেস দে। চাইর কল্লিওয়ালা জুব্বা টুব্বা ফিন্দিয়েরে ফেসবুকত দের দে। অনেক মাজার ভাঙা হয়েছে, এবার আমরা মাইজভান্ডার ভেঙে ফেলবো। নাউজুবিল্লাহ। ফেসবুকত স্ট্যাটাস দেস দে, মাইজভান্ডার কি গরিবো? আমরা মাইজভান্ডার ভেঙে এখানে একটা বড় মাদ্রাসা দেব। ফোয়া হাম চালাইবার লাই। হাম্মত ডেলি ধরা খাদ্দে আঁর ফুতাইনি। বালা বালা জল্লাইতে মাইয়াফোয়া ফাইলে গোড়া দি কাডি লই ফেলাইবো দে, ছুরি দিয়েরে। এত্তর আল্লায় জাত ইবারে বানাইয়ে দে হইল্লা গরি হইত ফাইত্তাম ন। এত জালিম। তইলে আল্লায় যে আঁরারে সুন্নি ফরিবারত জন্মগ্রহণ গরাইয়ে, আঁরা যে শেষ নবীর উম্মত অইত্তারগি, আঁরা যে আওলাদে রসুলরে ভালোবাসিত্তারগি, আঁরা যে হুজুরে গৌসে পাকরে আঁরার নসিবে ধইরগে, আঁরারে খাজা গরিবে নওয়াজ আঁরারে যে নসিবে ধইরগে, আঁরারে শাহেনশাহে সিরকোট যে আঁরার নসিবে ধইরগে, গৌসুল আজম মাইজভান্ডারি যে আঁরার নসিবে ধইরগে, অলি আল্লার পক্ষের দল যে আঁরা অইত্তারগি, আঁরার মতো বড় খোয়াইল্লা এই পৃথিবীত আর কেউ নাই। বড় গরি সুবহানাল্লাহ ন হইলে যে। আঁরা বড় বড় খোয়াইল্লা। সুন্নি ফরিবারত আঁরার জন্ম। অবা হঅ না। আঁরা বড় খোয়াইল্লা ন? আঁরা নবীরে সালাম দিয়েরে শান্তি লার। রসুলে পাকর উদ্দি দরুদ সালাম ফইল্লে আঁরাত্তে অন্তরত কি লাগে? মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। ইয়ান তোত্তে বদনসিব দে, তোত্তে মাজার ইয়ান ফোয়াদ ন লার দে। মাজার ইয়ান যন, মাজারত যন ইয়ান খুদনসিব আর বদনসিবর বিষয়। ইয়ান আঁরাত্তে খুদনসিব দে, আঁরাত্তে মাজারত যাইতে মনে হর। কিয়া? ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, যিবাত্তে কলবত 5 লক্ষ হাদিস বলে মুখস্থ আছিল। যিবা 84,000-অর উদ্দি মসলা লেইক্কে, ইবা হদ্দে তকদির যুদি ফরিবর্তন গইত্তো মনে হয়, তোঁয়ারা এক্কানা আল্লার অলির উডান গাডার মইধ্যে আঁডি আইস্যো। তকদির ফরিবর্তন গইত্তো মনে হইলে আল্লার অলিদের উডান গাডার মইধ্যে একটু হাঁটি আসিও। ইন একমাত্র সুন্নি অলত্তে আছে দে। এক্কান বড় গরি হঅ না। ঠিক নে? ইয়ান আঁরার লাই বড় নিয়ামতর বিষয়। আঁই আইবার সমত ফেসবুকত দেখিদ্দে। হত্তর মলই আত তুলিয়েরে হদ্দে, আল্লাহর সাথে কথাবার্তা হয়ে গেছে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আপনারা তাড়াতাড়ি ভোটটা দিয়ে দিয়েন। দেইক্কন নি? উনরে যেন জিবরাইলে তারে বিয়াস্তর কন্ট্রাক্টর দিয়ে ফানাইয়ে। এক নসিবত ফরগি এগুন। আঁই আইবার সমত উনিদ্দে মলই উগ্গা হদ্দে, হিন্দুদেরকে স্বর্গ দিবেন, আমাদেরকে জান্নাত দিবেন, আমাদের সাথে কথাবার্তা হয়ে গেছে, শুধু ভোটটা দিলে হবে। আঁই সেভ গরি রাক্কি মোবাইলত। ও ফুতর ফুত, তুই বিয়াস্ত ফাইতে হত কিয়ামত চলিবো, কবরত ফেরেস্তা যেগুন দিয়ুম গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজের মাথা গরম অলা ফেরেস্তা বিলে হদ্দে। এইল্লা বিয়াস্তর টিকিট বেইচ্চে দে এগুনরে দোজখর ফাট্টা লাল গরি গরি আনি বারান্দা বেড়াই বেড়াই ফিছুদি মারিবো দে সেঁক। আর বিয়াস্তর টিকিট বেচিবি নি, তোরে কন্ট্রাক্টরি দিয়ে হনে? বেশি তোর না মাতের। আর উগ্গা দে চিল্লাই চিল্লাই হর, আপনারা জান্নাতের টিকিট পেয়েছেন? এই যে, ভালা গরি হঅ, কে কে ফান নাই হাত তুলেন। ওমা 2 দিন বাদে দেই দে, বিয়াস্তর টিকিট বেচি দিবে দেই দে, আরেক জগতত গেল গই, গই মাইয়াফুয়া উগ্গা লই দেই দে, দুনোজনর হাফর চুফর নাই। ইতে হাম চলার অইন্য মিক্কে। আর একজনে হদ্দে, জাহাঙ্গীর হুজুর দেইক্কন নি, ইতে হালিয়া জান্নাতের টিকিট বেইচ্চে দে। আজিয়া হডে গেল গই, চাঁ হদ্দে টিকিট, ইতে টিকিট আরেক্কান হাডি ফেলাই দেরি, অইন্য জগতর। হদ্দুর নিচে লামি গেইয়ে গই এগুন চিন্তা গরো। হত বড় প্রতারক, চিটিং, বাটপার। এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। উন ন মাতের কা? আঁত্তে এদ্দুর নিচে লামা ন ফরতো। হারে মালিকানা দিবো, হারে কুলিল্লাহুম্মা মালিকাল মুলক। আল্লাহ হারে মুলুকিয়ত দান গরিবো, রাজা বানাইবো, বাদশা বানাইবো, ইয়ান আল্লার জগতত লেখাইন্না আছে তো। উন ন মাতের কা? আঁত্তে যাইয়েরে দুর্গা পূজা, মূর্তিরে সইদা মারা ন ফরতো। মার, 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 মার। হত্তর হত্তর মতন দাড়ি টাড়ি লই যাইয়েরে 10-15 জন মলই অল আত তুলি দিয়ে, আল্লাহ, আল্লাহ, তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি, এই দুর্গা পূজায় আসতে পেরে। খোদার লানত ন নডো। খোদার লানত ন না। বউত বড় বড় ডান্সার অল ফেল গিয়ে গই এ বছর মলই অলর নাইচত। দুর্গা পূজা নাইচ্চে দে এত তোর ফেট্টু, চাংচুং। হতর ফেট? যেনে মাইয়াফোয়া আছে ইবারে সামনে লইয়েরে ইবা ঘুরাইয়েরে ফেট তুলিয়েরে উডেদ্দে। আঁই মোবাইলত দেখিদ্দি। নসিব। বউত বড় বদনসিব এই ফুতাইনর উদ্দি। রসুল পাকে হদ্দে, "سيأتي زمان على أمتي." আঁর উম্মতর মইধ্যে এন এক্কান জমানা আই যাইবো গই। দল অইবো দে 73গো, ফেরকা অইবো দে হউয়ো? বেগ্গুন ইসলাম হইবো দে। হউয়ো? আহুন না মাতর কা? 73গো দল ফেরকা অইবো, বেগ্গুন ইসলাম হইবো। আঁর নবী হদ্দে 72গো দল, كلهم في النار। 72গো দল অই যাইবো দে كلهم في النار, জাহান্নামি। উগ্গুয়া দল যাইবো দে জান্নাতি, ما أنا عليه وأصحابه, আঁই এবং আঁর সাহাবায়ে কেরাম, আওলাদে রসুল সালেহিন যারা, ইতারা ফঁথ ইবা যিবা ধইরগে, ইবা অইলদে এক নম্বর আহলে সুন্নত ওয়াল জামাত। বড় গরি হঅ, সুবহান। সুন্নি ছাড়া কেউ বেহেশতত যাইতো ন। সুন্নি ছাড়া কেউ বেহেশতত যাইতো ন। অই, আহলে সুন্নত ইতারা হইবো। লবণে চিনি এক লাগিলেও স্বাদত বেশ কমতো। ইতারা আহলে সুন্নত হইলেও লবণে চিনি ব্যবধান আছে। যদিও বা একই রকম লাগে। তাইলে আলহামদুলিল্লাহ, আঁরা বড় হইলে, আঁরা যে সুন্নি ফরিবারর মইধ্যে জরম গ্রহণ গইরগি। সুবহানাল্লাহ হন। আর এক্কানা বড় গরি হন। আজি ইসলাম দেখাইয়ে দে বাংলার রন্দরে রন্দরে, ইবা আল্লার অলি অলে। এন্ডে হনো গাট্টি অলে অলে ইসলাম ন দেখায়। ইসলাম দেখায় দে অলি আল্লাহ অলে। 90 লক্ষ মানুষ মুসলমান গরাইয়ে দে বাবা খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। আল্লাহ এত মহব্বত গইরগে, এত কবুল গইরগে, যার মৃত্যুর টাইমর মইধ্যে কপালর মইধ্যে লেখা উডি গিয়ে গই, খাজা হাবিবুল্লাহ, মাজা হাবিবুল্লাহ। সুবহানাল্লাহ। লেখা উডি গিয়ে গই কপালর মইধ্যে। কত্তর বড় হইলে নসিব। 800 বছর আগে আইস্যে দে বাবা শাহজালাল, শাহপরান ইয়ামনি মুজাররদি। 800 বছর আগে আইস্যে দে বাবা শাহজালাল এই দেশত বাংলার জমিনর কোনায় কোনায় ইসলাম ফোঁছাইবাল্লাই। এডে আঁরা বেগ্গুন ধুতি ফিন্দইন্না আছিলাম দে। এই যে ন মাতর কা? এগুন আঁরারে ইসলাম দেখাইয়ে দে বাবা শাহজালাল। 360 অলির সর্দার, জাগায় জাগায় ফোঁছাই দিয়ে। এ সিলেটর জমিনত্তুন চট্টলার জমিনত আইস্যে ইসলামাবাদ। কোতোয়ালি নাই নে? এ কোতোয়ালি যিবা মোড় আছে, ইন্দি বাবা শাহজালালর পদার্পণ অইয়ে, সিল্লা। ইন্দি কদম লাইক্যে। ইন্দি কদম লাকি, ইন্দি উগ্গুয়া মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাই। শাহ সুন্দর রহমতুল্লাহ আলাই, এ কোতোয়ালির মোড় ইবাত মাজার। ইয়ত্তুন শাহ সুন্দররে দায়িত্ব দিয়েরে ফোঁছি গেল গই দে চেরাগি ফার। এসে ন মাতর কা? এই চেরাগি ফার ইসলামাবাদ ইয়ান গইরগে দে সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি সহ। রন্দর রন্দর ইসলাম এগুন জাগায় জাগায় ফোঁছাই দে আল্লার অলি অলে। সুবহানাল্লাহ। আজি এই আল্লার অলির মাজার ভাঙিবাল্লাই হত বড় প্রতিযোগিতা। মাজারত গিলাফ কা দের, মাজারত ইয়ান কা দের। এই যে মিলাদর বাঁশ ইবাত হঅর ফিন্দাই দে না? কিবাত্তে শীত গরের দে না? ন মাতর কা? বাঁশ ইবাত যে হঅর ফিন্দাইয়ে, কিবাত্তে শীত গরের দে না? ইবা রসুলে পাকর মাহফিলত বাঁশ ইবা গাঁড়া গেইয়ে গই দে, বাঁশ ইবাও দামি অই গেইয়ে দে। ন মাতর কা? আল্লার নবীর মাহফিল ইয়ানত আরো হত হাজার বাঁশ, হত লাখ কুটি বাঁশ বাআরে ফরি ন লইয়ে, হঅর ফিন্দাইয়ে না? ন মাতর কা? মিলাদুন নবীর লই যেত্তে বাঁশ ইবা ফরি গেইয়ে গই, তইলে ইবা দামি অই গেইয়ে গই। শেষ পর্যায়ে ইবারে হঅর ফিন্দাইতে বাধ্য অইয়ে। তো যিবা আল্লার দরবারত কবুল অইয়ে, ইবার উদ্দি গিলাফ ইয়ান অটোমেটিক যাইগই। এক্কা বড় গরি ন হইলা দে। বুঝা ফরিবো। বড় ডাঁর জিনিস। এগুন যদি ন বুঝো, তইলে বুঝিবা দে শেষ। লাখো লাখো মানুষ মরে কাতারে কাতার, গনিয়া ফরিয়া দেকি 30,000। অনরা নরম অই ন যাইয়ো, মনে অদ্দে বাতেল বেশ অই গেইয়ে, এদ্দুর ন ভাইব্বো, ইতারা ঘুরি ঘারিও 30 জনে গুন। আইজো আঁরা সুন্নি, শতে শত ভাগ সুন্নি এহনো দেশত আছে। হুন ন মাতর কা? ঘুরি ঘারি ইতারা কয়েকজনে গুন, ঘুরি ঘারি অনাত্তে বেশি মিক্কা লাদ্দে। বুইজ্জো? অনাত্তে বেশি মিক্কা লাদ্দে, বাতেল হনো বেশ অই গেইয়ে নি, আইজো এদ্দুর ন অয়। এই আজি আঁরার এই প্রধানমন্ত্রী বেগম খালেদা জিয়ার ছেলে তারেক রহমান আইস্যে দে, লক্ষ লক্ষ মানুষ ন? অইছে হঅন না? তারা তো এক কোনার মানুষও নাই, এনে লাদ্দে। অইছে হঅন নি? বাতেলে তো এক কোনার মানুষও নাই, এনে আঁরারে বিলকি মারেদ্দে। ন বুঝো? ইতারা ন ফারেদ্দে এন্দুর উগ্গো টুপি ফিন্দাইয়েরে ইতারা গলাই ফেলাই ফেললেই। ইতারা, ওই। আরে দুনিয়া। এন্দু ফাত্তি ন দিবো না। من تشبه بقوم فهو منهم। ইবা হাদিস শরীফ ন? হদ্দে যার লয় যার এই চলাফেরা যে বেশি, মহব্বত বেশি, তার লয় তার হাশর। তুই যেত্তে এন্দু ফারা উজু মহব্বত বেশ বাড়ি যাইবো গই, তইলে এক্কুয়ারে এডে লাইনত গেলে বিদেবি। এসে হ। তোরও মূল্য দে সিটাত বোয়াই দন ফরজ অইয়ে। কারণ তুই যে লাইন লই ফেলাইয়স। অ ভাই, মসজিদর কাম অইলদে হুজুরের, এই জন্য আমাদের মসজিদর কাম, মন্দিরের কাম, বঅনের। ইয়া বঅনের গান মলই লই ফেলাই দে ভাই। এন গিতা ফরত দে, বঅনাই কথা সরি শেষ। বুইজ্জো? বছর খাবারি দুই চাইর পয়সা মাইনষে দিতো দে, গুনো দুয়া মার্ডার অইয়ে। এ মলই অলে গিতা হমাস অইতে মুখস্থ গরের হইত ফাইত্তাম ন। তারার ধর্ম হাইয়ে হাইয়ে আঁর গুয়া হাই ফেলাই ফেললেই। তারার গুয়া হাইয়ে হাইয়ে আঁর গুয়া দুয়া শেষ গরি দি ফেললেই। বিরক্তি লার নি হনো? হনো হনো বিরক্তি লার না? এই লাইনর মানুষ তাইলে আত তুলি হই, হুজুর, আঁই একজন আছি। আঁই তোরে চাই দুই চাইর আর হইতে নি চাই। বড় বদনসিব। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا ایسی ہو جائے گی تیری حالت، کام آ گئی دولت و نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক। বড় গরি হঅ। তইলে ভাই অল, মুরব্বি অল, টাইম চলদ্দে বড় কঠিন। আঁরা শেষ জমানাত আই ফোঁছি গেই গই। এব্বারে শেষ টাইমত আই ফোঁছি, শেষ জমানাত। ইমান রাখন কঠিন। দুনিয়াত প্রতারক বাড়ি যাইবো গই। তি আল্লাহ ইকো হমাই দঅ, ইকো ডবল আওয়াজ বন্ধ গরি দঅ। তাইলে প্রতারক বাড়ি যাইবো গই, চিটিং বাড়ি যাইবো গই। আখেরি জমানা, আঁরা শেষ জমানাত ফোঁছছি। মাতর দে হনলে? কেউ ন মাইত্তো, আদব রক্ষা গরো। আজি বৃহস্পতিবার জুমার রাইত বেশি বেশি গরি দরুদ শরীফ ফরিবান দে। আঁর নবী রওজা মোবারকত্তুন ফর্দা খুলি উম্মতর চেহারা উজু চাই থাকে হদ্দে। নামাজ, রোজা, হজ, যাকাত এগুন অইলদে আমল। দরুদ শরীফ অইলদে কবুলিয়ত। হনো মিক্কা বাজা ন থাকে হদ্দে, ডাইরেক্ট আল্লাহর দরবারত কবুল। বড় গরি হঅ না। তে ইয়াল্লাই বেশি বেশি গরি দরুদ শরীফ ফরিবান বৃহস্পতিবার রাতিয়া। আষ্ট জন মানুষর শরীল ফইচতো ন। এডের মইধ্যে যে ব্যক্তি জুমার রাইতত মরি যাইবো গই, ইতার শরীল ইয়ান কবরে ইজ্জত গরিবো হদ্দে কিয়ামত ফইয্যন্ত। ইয়ান এত ইজ্জতর রাইত। শবে কদরর রাইতত্তুনও বড় হদ্দে, বিশিত বেরগে রাইত ইবা। কিয়া? এই রাইতর মইধ্যে নুরুন নবীর নূর মোবারক ইন সৃষ্টি গরি কি? বউত বড় বড় হইতে। তে ভাই অল, মুরব্বি অল, হায়াত যারগই, সময় যারগই, নামাজ ফাঁচ ওয়াক্ত ফরা ফরিবো। হুজুর, আঁই কিচ্ছু ন জানি। এডে কিছু জানা ফইত্তো ন। তুই জানিলেও 50 বছর ন ফার অইতো। 50 বছর তুই চার দোয়ানত হাডাই দিয়ো দে। এই হন নি? তুই জাইনতে জাইনতে ফুরা যুদি নামাজর অদে অদে বেগ্গুন শিকতে যঅ, তোঁয়ার তার মসজিদত আইয়ন ফইত্তো ন, এদ্দুরত্তুন কবরস্থানত যাগই ফরিবো। তুই এল্লাই মুয়াজ্জিনে যেত্তে আজান দেয়, ইজা নুদিয়া লিস-সালাহ। মুয়াজ্জিনে যেত্তে আজান দিয়ে, এডে হাইয়া আলাস সালাহ উগ্গা শব্দ হয় না ন হয়? মানে হাইয়া আলাস সালাহ মানে নামাজের দিকে আসো। হাইয়া আলাল ফালাহ মানে কল্যাণের দিকে আসো। ডাক দিয়ে দে মুয়াজ্জিনে। আর রসুলে হদ্দে ইবা ডাক মুয়াজ্জিনর ন, ইবা ডাক কার? নামাজর কার? আল্লাহর ডাক। তো হনো ব্যক্তি খালত, কুলত, বিলত, জবিনত, সামানত, দোয়ানত বই লইয়ো, মুয়াজ্জিনে ডাক মারিগিয়ে হাইয়া আলাস সালাহ। এনে হত্তাও লই মত্তর মসজিদত জুয়াড়া দিতেল্লে। ওরা সোলামান, তুই হডে যর? হদ্দে মসজিদত যাইদ্দে। হদ্দে তুই তো কিচ্ছু ন জানস। হদ্দে হাইয়া আলাস সালাহ, আল্লায় ডাকের দে, ইয়াল্লা যাইর গই দে। হদ্দে এই নিয়ত্তান যার ভিতরে আইগিয়ে গই, এক এক কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে গই। আঁই কিচ্ছু ন জানি, কিন্তু আল্লায় ডাকের দে যাইর গই দে। কার ডাক? আল্লায় ডাক দিয়ে দে, আঁর নবীয়ে কয় দে আল্লায় ডাকের দে। এই ডাক দিয়ে দিয়ে না, মসজিদত যাইর গই দে। আঁর নবী হদ্দে যে রাস্তা দিতে যার, কিয়ামতর দিন রাস্তা ইবা তার ফক্কে সাক্ষী দিবো। ওরে রাস্তায় সাক্ষী দিবো তো ন। ঠেঙের নিচে, জুতার নিচে যে ধুল বালু বাইজ্জে, এগুনো তেঁইর ফক্কে সাক্ষী অইবো হদ্দে। বুঝত আইয়ের না? তিয়ালে কিচ্ছু ন জানিলেও মসজিদত যাইবা গই। অ ভাই, কিছু ন জানিয়ে না, আল্লাহ আল্লাহ গরি সই দি দিয়ুম দেরি। হদ্দে আছে দে না? আল্লাহ আল্লাহ গরি কি দিয়ুম? সই দি দিয়ুম। এ দূর মসজিদত গেলেই আল্লাহু আকবার। নিয়ত তো বাঁধি যেত্তে সিজদাত ফরি যাইবা। নিয়ত তো বাঁধি যেত্তে সিজদার মইধ্যে ফরি যাইবা। ফেরেশতারে আল্লায় শিখাই দে, ইতে জবিনত লুডাই ফরিগিয়ে নি হঅ। হদ্দে ফরিগিয়ে, হদ্দে তইলে গোডা আল্লাহর জবিন্নান তার ফক্কে সাক্ষী গরি দঅ। ইয়াল্লাই কিছু ন জানিলেও, ইন কি লাগাইয়ে দে আতত বাজের দে। জেহাদি শাহ মাইক সার্ভিস, হই দি মিডিয়াত গিয়ে গই। আবার তাই খুলি ফেলাইছ। আতত বাজের তো, টনির অইলে তেতন আর যাইতো গই। হই ফেলাই, মিডিয়াত গিয়ে। তোর ইবা 12 অইবো দিশে মিক্কে, হাজির 8, আনোয়ারা। তইলে, ইতে নুন দার হতা। আতত বাজের দে হইদ্দে। আঁরা সুন্নি অল বোতা ন ওডো। এক্কানা লারা সারা ফরর। ইতারা তো হদ্দে ন বুঝর কা। এ দূরত ইতে বেড়াই বই লইয়ে। আঁরাত্তে এক্কান লারা সারা ফরর। ইতে তো বেড়াই মতন চক্কাড়ান মারের দে। বোতা গো তো, হনো দরুদ শরীফ নাই, সুবহানাল্লাহ নাই, কিচ্ছু নাই। আঁরা হুজুর আলাদা না, না। আইল্লা দুইবার আইয়ো, এই লাচ্ছারা গইত্তে গইত্তে আল্লাহ ইশারা ইবা কি বলে টনি ন বানাস। সালাতুন ইয়া। হই দিয়ে আবার চিন্তা গরা ফইত্তো ন। লাইনত গিয়ে গই। তোর 12 অই যাইবো গই। সালাতুন ইয়া।